ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް މަރުޙަބާ. މި ހަފްތާ ގްރޭޑް 4ގެ ދިވެހި ފިލާވަޅަކު މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި މުދައްރިސް ހާޖަރާ އިސްމާޢީލް. ކޮބާ ހުރިހާ ކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ ހިނގާ އަވަހަށް ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މިސް މި ހަފްތާ ތިކުދިން ނަގާދޭން މިވަނީ ވާހަކަ ދައްކާއިރު ބޭނުންކުރާ ގަވާއިދެއް. ވަރަށް ގިނަ ކުދިން ވާހަކަ ދައްކާއިރު ނުވަތަ ޖުމްލަ ހަދާއިރު އަބަދުވެސް ގޯސްކޮށް ބޭނުންކުރާ ގަވާއިދެއް. މިސް މިއުޅެނީ ތިކުދިން މިއަދު ނަގާލަދޭން ވެގެން. މިސް އުއްމީދު ކުރަނީ މިއަދު މި ފިލާވަޅަށްފަހު ތިކުދިން ވާހަކަ ދައްކާއިރު ނުވަތަ ޖުމްލަ ހަދާއިރު މި ގަވާއިދު ރަނގަޅަށް ބޭނުން ކުރާނެ ކަމަށް. ހިނގާ މިއަދުގެ ސުރުޚީއަށް ބަލާލަން. މިއަދުގެ ސުރުޚީއަކީ އިނުން. އަހަރެމެން މިއަދު ދަސްކުރާނީ އިނުން ބޭނުންކުރެވޭ ހާލަތްތަކާ އަދި އެ ހާލަތްތަކަށް ޖުމްލަ ހަދަން. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ އިނުން ބޭނުންކުރެވޭ ހާލަތްތައް އިނގި އެ ހާލަތްތަކަށް ޖުމްލަ ހަދާލަން އިނގުމުން އަހަރެމެން މިއަދު ކާމިޔާބުވެގެންދާނެ. މިއަދު ފިލާވަޅު އޮޅުން ފިލުވައިދިނުމުގެ ކުރިން ތިކުދިން މިޖެހެނީ މަސައްކަތެއް ކޮށްލަން. މި މަސައްކަތަށް ތިކުދިން މި ބޭނުންވަނީ ދިވެހި ބޮޑުފޮތާ ފަންސޫރަކާ. ކޮބާ ހުރިހާ ކުދިން ދިވެހި ބޮޑުފޮތުން ސޮފްހާ ނަންބަރު 25 ހުޅުވާލަންވީ. ކޮބާ ތިކުދިން އެބަ ފެނޭތަ ހުސްތަންތައް ފުރާ ތަނެއް؟ ތިކުދިން ކުރަންޖެހޭ ކަމަކީ މިސް ތިކުދިންނަށް ކިޔާދޭނަން ލަވައެއް. މިސް އެކަމް ކިޔާލަދޭން ތިކުދިންނަށް ރާގު ނުލާ. މިސް ތިކުދިންނަށް ކިޔާލަދޭނަން ދެފަހަރަށް. ތިކުދިން ޖެހޭނީ އަޑުއަހަމުން ހުސްތަންތައް ފުރަމުން ދާން. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރު ވެއްޖެތަ؟ ކޮބާ ހުރިހާ ކުދިން ސޮފްހާ 25 ހުޅުވާލެވިއްޖެތަ؟ ހުޅުވާލެވިއްޖެ ދޯ؟ އެހެންވީމަ މިސް މި ފައްޓަނީ ތިކުދިން ވާނެ ކަނުލާ އަޑުއަހަން. މިސް ތިކުދިންނަށް ދެފަހަރު ކިޔާލަދޭން. ފުރަތަމަ މިސް ކިޔާލުމުން ނިމޭ ކުދިން ވާނެ ދެވަނަ ފަހަރަށް މި ހެދުނީ ރަނގަޅަށްތޯ ބަލާލަން. އިނގޭ؟ ކޮބާ؟ ހުރިހާ ކުދިން ތައްޔާރުތަ؟ މި ފައްޓާލަނީ އިނގޭ؟ ބާރު ބާރުލާފާ ބުނާށޭ، ބާރުލާފާ މި ކިޔާދެނީ އިނުން މި ލަފްޒު ބުނެ އުޅޭ ގޮތޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. އަންހެނަކު ނަން ކިޔާފާ، އަންހެނަކު ބޭނުމަކު އަންހެނަކު ގޭގަ އެބަ އިނދެޔޭ. މާލެ އައިސް، މާލެ އައިސްފާ ރާމިޒާ، އިންނަ ގެއަކީ ރާމިޒާ ކޮއްޓަފަރުގެ. މިއީ އިނުން ބުނާ ހަމައިގެ ރީތި އެއްގޮތޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. ދިރިއުޅޭ ތަކެތި މީހުން ނޫން އެހެން ދޫނި ހާލާ ކުކުޅު ފަދަ ވާ ދެފައި ލިބިފާ. ދުވެއުޅޭ ހަތަރަކަށްވުރެ ގިނަ ފައި މަކުނު ފައިދިގު ފަދަ ބިޗޫ އިންނަން ކަމުގައިވޭ. ގުރާ އިނޭ ބިޗޫ އިނޭ މިގޮތް މަތިން ބުނޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. ގަސްގަހުން ފެންނަ މޭވާ މާމަލާ ޖަނބު ޖަނބުރޯލަށް ބަލާ އެކަތި ނަމަ ބުނެޔޭ އިން މަލޭ ރީތިކޮށް ފޮޅި ފަރިވެފާ. އެ ގަހުގާ އިން ފަރި މަލެއް ބޭނުމީ ބުނެޔޭ. ކުރީމަ ކައިވެނީގެ ނަން އިނުން ކަމަށް ކިޔޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. ކޮބާ މިސް ދެން ބުނަނީ ތިކުދިންނަށް ދެވަނަ ފަހަރަށް ކިޔާލަން. ކޮބާ ތިކުދިންނަށް އެއްބައި ފުރިއްޖެތަ؟ އެހެންވީމަ ނުފުރޭ ކުދިން ވެސް ވާނެ. މިސް ދެވަނަ ފަހަރަށް ކިޔާލުމުން އެއްކޮށް ފުރިހަމަ ކޮށްލެވޭތޯ މަސައްކަތް ކުރަން. ކޮބާ މިސް މިއުޅެނީ މިހާރު ތިކުދިންނަށް ދެވަނަ ފަހަރަށް ކިޔާލަދޭން އިނގޭ. މީ އެންމެ ފަހު ފަހަރު. އެހެންވީމަ ތިކުދިން ވާނެ ކަނުލާ އަޑުއަހާލަން އިނގޭ. ބާރު ބާރު ލާފާ ބުނާށޭ، ބާރު ލާފާ މި ކިޔާދެނީ އިނުން މި ލަފްޒު ބުނެ އުޅޭ ގޮތޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. އަންހެނަކު ނަން ކިޔާފާ އަންހެނަކު ބޭނުމަކު އަންހެނަކު ގޭގަ އިބަ އިނދެޔޭ. މާލެ އައިސް، މާލެ އައިސްފާ ރާމިޒާ. އިންނަ ގެޔަކީ ރާމިޒާ ކޮއްޓަފަރުގޭ. މީ އިނުން ބުނާ ހަމާގެ ރީތި އެއްގޮތޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. ދިރިއުޅޭ ތަކެތި މީހުން ނޫން އެހެން ދޫނި ހާލާ ކުކުޅު ފަދަ ވާ ދެފާ ލިބިފާ ދުވެ އުޅޭ ހަތަރަކަށްވުރެ ގިނަ ފައި މަކުނު ފާ ދިގު ފަދަ ބިޗޫ އިންނަން ކަމުގާވޭ. ގުރާ އިނޭ ބިޗޫ އިނޭ މިގޮތް މަތިން ބުނޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. ގަސްގަހުން ފެންނަ މޭވާ މާމަލާ ޖަނބު ޖަނބުރޯލަށް ބަލާ. އެކަތި ނަމަ ބުނެޔޭ. އިން މަލޭ ރީތިކޮށް ފޮޅި ފަރިވެފާ. އެ ގަހުން އިން ފަރި މަލޭ ބޭނުމީ ބުނެޔޭ. ކުރީމަ ކައިވެނީގެ ނަން އިނުން ކަމަށް ކިޔޭ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. ކޮބާ ކޮން ކުދިންނަށް އެއްކޮށް ފުރިހަމަ ކޮށްލެވުނީ؟ އެއްކޮށް ފުރިހަމަ ކޮށްލެވުނު ކުދިން ވެސް، އަދި ބައެއްތަންތައް ފުރިހަމަ ކޮށްލެވުނު ކުދިން ވެސް، ހިނގާ ބަލާލަމާ ޖަވާބުތަކަށް އެކުދިން މި ހެދުނީ ރަނގަޅަށްތޯ ދޯ؟ ކޮބާ ތިކުދިން ރަނގަޅަށް ހެދުނު ތަންތަނުގަ ދާނީ ފާހަގަލަމުން އަދި ނުރަނގަޅަށް ހެދުނު ކަމުގައި ވިޔަސް ދާނީ ރަނގަޅަށް ޖަވާބުތައް ލިޔަމުން. މިހާރު ތިކުދިންނަށް ސްކްރީނުން އެބަ ފެނޭނު ރަތްކުލައިން ތަންތަންކޮޅު، އެއީ ޖަވާބުތައް. ކޮބާ؟ ހުރިހާ ކުދިން ދާންވީ އެކުއްޖަކު ހެދުނު ތަންތަން ބަލަމުން ޖަވާބުތައް ޗެކް ކުރަމުން. ކޮބާ؟ ހުރިހާ ކުދިންނަށް ރަނގަޅު ޖަވާބުތައް ލިޔެވިއްޖެތަ؟ ކޮން ކުއްޖަކަށްތަ އެންމެ ގިނަ ތަންތަން ރަނގަޅު މިކޮށްލެވުނީ؟ ޖުމްލަ މީނީ 18. ތިކުދިންނަށް ލިބުން ވަރު ލިޔެލަންވީ 18ން ލިބުނީ ކިހާ ވަރެއްކަން. ދެން މިސް ކިޔާލިއިރު ހުސްތަންތައް ނުފުރޭ ކުދިން ވެސް ޖަވާބުތައް ވާނެ ފޮތުގަ ލިޔެލަން އިނގޭ. ތިކުދިން ޖަވާބުތައް ލިޔެވުނީ މިހާރު އޮންނާނީ މި ލަވަ އެއްކޮށް ފުރިހަމަ ކުރެވިފަ ދޯ؟ އެހެންކަމުން ތިކުދިން ކޮށްލަންވީ ކަމަކީ، ތިކުދިން އަމިއްލައަށް އެއްފަހަރު މި ލަވަ ކިޔާލަންވީ. ކޮބާ؟ ހުރިހާ ކުދިން ވެސް މި ލަވަ ކިޔާލެވިއްޖެ ދޯ މިހާރު؟ މިހާރު ހުރިހާ ކުދިން އޮންނަން ވާނީ މި ލަވަ ފުރިހަމަ ކުރެވިފަ. ކޮބާ؟ މި ލަވަ ކިޔާލުމުން ތިކުދިންނަށް މި ލަވައިން ކޯއްޗެއް އެނގިގެން މިދަނީ؟ ކޮބާ މި ލަވައިން އަހަރެމެންނަށް އެނގިގެން މިދަނީ އިނުން ބޭނުން ކުރެވޭ ހާލަތްތައް ދޯ؟ މިހާރު މިސް މިއުޅެނީ އިނުން ބޭނުން ކުރެވޭ ހާލަތްތައް ތިކުދިންނަށް ކިޔާލަދޭން ވެގެން. އެގޮތުން އިނުން ބޭނުން ކުރެވޭ އެއް ހާލަތެއް މީ އަންހެނުންނަށް. ކޮބާ އަހަރެމެންގެ ތެރޭގަ އެބަވޭ ދެ ޖިންސެއް، އަންހެނުން، ފިރިހެނުން. އެގޮތުން އިނުން މި ހާއްސަވަނީ، އިނުން މި ބޭނުން ކުރެވެނީ އަންހެނުންނަށް. ހިނގާ މިސާލަކަށް ބަލާލަމާ ދޯ. ފާތުމާ މިހާރު އިންނަވަނީ ކޮންތާކުތޯއޭ؟ ކޮބާ؟ ފާތުމާއީ އަންހެނެއް ދޯ؟ އެހެންވީ މިތަނުގަ ބޭނުންކޮށްފަ މީރީ އިނުން. އޭނާ މި އަހަނީ ފާތުމާ މިހާރު އިންނަނީ ކޮންތާކުހޭ؟ އޭނަ ބޭނުންވަނީ ފާތުމާ އުޅޭ ތަނެއް ބަލަން. އެހެންވެ އޭނަ ބޭނުންކުރަނީ އިނުން. މިތަނުގަ ހުރުން ބޭނުންކޮށްފިއްޔާ ރަނގަޅުވާނެތަ؟ ނުވާނެ ދޯ؟ އެ ކިހިނެއްވީ؟ އެ މިތާ އަންހެނެއް އިނީމަ އަހަރުމެން ބޭނުންކުރާނީ އިނުން. ވަރަށް ރަނގަޅު. ހިނގާ ދެވަނަ މިސާލަށް ބަލާލަމާ. ބޮޑުދައިތަ މިހާރު އިންނަނީ މިގެއަކު ނޫނޭ. ކޮބާ ކީއްވެ މިތާ އިނުން މި ބޭނުންކުރީ؟ ވަރަށް ރަނގަޅު. މިތާ މީނީ ބޮޑުދައިތަ ދޯ؟ މިތާ ބޮޑުބޭބެ އިން ކަމުގަ ވަނީނަމަ އަހަރުމެން އިނުން ބޭނުން ކުރާނެތަ؟ ނުކުރާނެ. ހާދަ މޮޅޭ މިކުދިން. މިސް މޮޅޭ މިހާރު އަނެއްކާ ތިކުދިންނަށް އިނުން ބޭނުންކުރެވޭ އެހެން ހާލަތެއް ކިޔާލަދޭން. ހިނގާ ބަލާލަމާ. ދިރޭ ތަކެތީގެ ތެރެއިން އިންސާނުން ނޫން ދެފައި ހުންނަ ތަކެތި. ކޮބާ އިންސާނުން ނޫން ދިރޭ ތަކެތި ތެރެއިން ދެފައި ހުންނަ އެހެން އެއްޗިއްސަކީ؟ އަޑަށް ތިކުދިން ކިޔާލަބަ. ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެދޭނީ؟ ކޮބާ ހިނި އިންނަނީ ކިތައް ފައިތަ؟ ހިނި ދެފަޔަށްވުރެން ގިނަވާނެ ދޯ؟ ފިޔޮއް. ފިޔޮއް އިންނަނީ ކިތައް ފާ؟ ދެފާ. ވަރަށް ރަނގަޅު. ފިޔޮއް، ދޫނި، ކުކުޅު މި ހުރިހާ އެއްޗަކީ ދެފާ ހުންނަ އެއްޗެއް ދޯ؟ އެހެންވީމަ އަހަރެމެން ބޭނުންކުރާނީ އިނުން. ހިނގާ މިސާލުތަކަށް ބަލާލަމާ. ބައްތީގެ ދޮށުގަ ކުކުޅެއް އެބަ އިނޭ. މިސް ދެންމެ ދަންނަވާލިހެން ކުކުޅުގެ މި އިންނަނީ ކިތައް ފާ؟ ދެފާ. އެހެންވީމަ އަހަރެމެން ބޭނުންކުރާނީ އިނުން. ވަރަށް ރަނގަޅު. ހިނގާ ދެވަނަ މިސާލަށް ބަލާލަމާ. ދޫނި އިނީ ކޮއްކޮގެ އަތުގައޭ. އަހަރެމެން ރަނގަޅުވާނެތަ ދޫނި ހުރީ ކޮއްކޮގެ އަތުގައޭ؟ މިހެން ބުނެފި ކަމުގަ ވަނީ ނަމަ ރަނގަޅުވާނެތަ؟ ނުވާނެ. އެއީ ގަވާއިދާ ހިލާފު. އަހަރެމެން ގަވާއިދާ އެއްގޮތަށް ބުނާނަމަ އަހަރެމެން ބޭނުންކުރާނީ ދޫނި އިނީ ކޮއްކޮގެ އަތުގައޭ. އަހަރެމެން މިތަނުގަ ބޭނުންކުރާނީ އިނުން. އެ ކީއްވެ އަހަރެމެން މިތަނުގަ އިނުން މި ބޭނުންކުރަނީ؟ ހާދަ މޮޅޭ. ދޫނި އިންނަނީ ކިތައް ފާ؟ ދެފާ. އެހެންވީމަ އަހަރެމެން ބޭނުންކުރާނީ އިނުން. ވަރަށް ރަނގަޅު. ހިނގާ ބަލާލަމާ އިނުން ބޭނުންކުރެވޭ އެހެން ހާލަތެއް. ދިރޭ ތަކެތީގެ ތެރެއިން ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ތަކެތި. ދެންމެ މިސް ތިކުދިންނަށް މި ކިޔާލަދިނީ ކިތައް ފާ؟ ވަރަށް ރަނގަޅު. ދެފާ ހުންނަ ދިރޭ ތަކެތި ދޯ؟ މިފަހަރު މި ބަލާލަނީ ހަތަރު ފަޔަށްތަ؟ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ. ކޮބާ؟ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ދިރޭ ތަކެތި ހުރޭތަ؟ ހާދަ މޮޅޭ. ކޮބާ؟ މިސް ބުނެލަދީފާނަންތަ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ އެއްޗެއް؟ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ދިރޭ އެއްޗެއް އެއީ ބިޗު، މަކުނު، ހިނި، ބޯވާ ދޯ؟ މިސް މި ކިޔާލި ދިރޭ އެއްޗިހީގަ ހުންނާނެ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ. ކޮބާ މިހާރު މިސް ތިކުދިންނަށް ކިޔާލަދީފި ދެފާ ހުންނަ ދިރޭ ތަކެއްޗަށް ބޭނުންކުރަނީ އިނުން. ކޮބާ ދެން ހަތަރު ފަޔަށް ހުންނަ އެއްޗިއްސަށް އަހަރެމެން ބޭނުންކުރެވޭނެތަ އިނުން؟ ނުކުރެވޭނެ ދޯ؟ އަހަރެމެން ބޭނުންކުރަނީ ދެފާ ހުންނަ ދިރޭ ތަކެއްޗަށާ ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ހުންނަ ތަކެއްޗަށް ބޭނުންކުރަނީ އިނުން. ވަރަށް ރަނގަޅު. ތިކުދިން ވާހަކަ ދައްކާއިރު ނުވަތަ ޖުމްލައެއް ހަދާއިރުވެސް ހަތަރު ފަޔަށްވުރެ ގިނަ ފާ ނުވަތަ ދެފާ ހުންނަ ދިރޭ އެއްޗެއް ބޭނުންކުރާނަމަ ނުވަތަ އެ ވާހަކައެއް ދައްކާނަމަ ތިކުދިން ބޭނުންކުރާނީ ކީކޭ؟ އިނުން ތިކުދިން ބޭނުންކުރާނީ ދޯ؟ ވަރަށް ރަނގަޅު. ހިނގާ މިސާލުތަކަށް ބަލާލަމާ. ފާރުގާ ބިޗުލެއް އެބަ އިނޭ. ވަރަށް ރަނގަޅު. ކޮން މިތާ ރަނގަޅުވާނެތަ؟ ފާރުގާ ބިޗުލެއް އެބަ ހުރިއޭ. އޭނަ ހުރެވޭނެ، އެ ބިޗުލަށް ހުރެވޭނެތަ؟ ބިޗުލަކަށް ނުމެ ހުރެވޭނެ. އޭނަޔަށް ފާރުގަ އިނދެވޭނެ ދޯ؟ ކޮބާ ހިނގާ ދެވަނަ މިސާލަށް ބަލާލާ. އަލަމާރި މަތީގަ ފާދިގު މަކުނެއް އެބަ އިނޭ. ކޮބާ؟ ފާދިގު މަކުނުގަ އިންނަނީ ކިތައް ފާތަ؟ ބައެއް ފަހަރު ހުރޭ އަށް ފާ ވެސް ދޯ؟ ބައެއް ފަހަރު ހުރޭ ހަތެއް ވެސް ދޯ؟ އެކަމު ހަތަރު ފަޔަށް ވުރެ ގިނަވާނެ. އެހެންކަމުން އަހަރުމެން ބޭނުންކުރާނީ އިނުން. ކޮބާ މިސް މިއުޅެނީ މިހާރު ތިކުދިންނަށް އިނުން ބޭނުންކުރެވޭ އެހެން ހާލަތެއް ކިޔާލަދޭން. ހިނގާ ބަލާލަމާ ދޯ ކޮން ހާލަތެއްތޯ؟ ގަސްގަހުގަ އަޅާ ތަކެތި ގަހުން ވަކިނުކޮށް ހުންނައިރު އަހަރެމެން އިނުން މި ބޭނުންކުރަނީ. ވަކިނުކޮށް ހުންނައިރު، ގަހުގަ އިން މަލެއް ވިދެލީމަ ވާނެތަ ގަހުން ވަކިނުކުރާ ކަމަށް؟ ނުވާނެ ދޯ؟ އެ މާ ގަހުގަ އިންނައިރު އަހަރެން ބޭނުން ކުރަނީ އިނުން. ހިނގާ މިސާލަކަށް ބަލާލަމާ، ފަޅޯ ގަހުގަ ދޮން ފަޅޮލެއް އެބަ އިނޭ. އަހަރެން ނިސްބަތް ކުރަނީ އެންމެ އެއްޗަކަށް. ދޮން ފަޅޮލެއް. އެ ކިތައް ފަޅޯ؟ އެއީ އެންމެ ފަޅޮލެއް. އަހަރެމެން އެކައްޗަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކަންޏާ އަހަރެން ބޭނުން ކުރަނީ އިނުން. އެއީ ކޮން ހާލަތެއްގަ؟ ގަހުން ވަކިނުކޮށް ހުންނައިރު ދޯ؟ މިގަހުގަ މީނީ ހާދަ ރީތި ފިނިފެން މަލެކޭ. ކޮބާ؟ މި ޖުމްލައިން އަހަރެމެން އިނގިގެން މި ދަނީ މި މާ އިނީ ގަހުގަ ދޯ؟ ގަހުން ވަކިވެފަތަ؟ މި މާ މީނީ ގަހުގަ. އެހެންވީމަ އަހަރެމެން މި ބޭނުން ކުރަނީ އިނުން. ކޮބާ އަހަރެމެން ފިނިފެން މަލެއް. އެހެންވީމަ އަހަރެމެން ކިތައް މަލަށް މި ނިސްބަތްކޮށް ވާހަކަ މި ދައްކަނީ؟ އެންމެ މަލަކަށް. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ އަހަރެމެން ވާހަކަ ދައްކާއިރު ބޭނުން ކުރާނީ އިނުން. ވަރަށް ރަނގަޅު. މިހާރު މިސް ތިކުދިންނަށް ފިލާވަޅު އޮޅުންފިލަދީ މި ނިމުނީ. މިހާރު މިސް އުއްމީދު ކުރަނީ ތިކުދިންނަށް އިނުން ބޭނުންކުރެވޭ ވަރަށް ގިނަ ހަމަތައް ނުވަތަ ހާލަތްތައް އިނގިގެން ދިޔަ ކަމަށް. އަދި އެ ހާލަތްތަކަށް ޖުމްލަ ހަދަން ތިކުދިންނަށް ދަސްވެގެން ދިޔަ ކަމަށް. ހިނގާ މިއަދުގެ މަސައްކަތަށް ބަލާލަމާ. މިއަދު ތިކުދިން އެބައިން ކުރަންވެފަ ތިން މަސައްކަތެއް. އެކަމު މި ތިން މަސައްކަތް ވެސް ތިކުދިންނަށް ކޮށްލަން ވަރަށް ފަސޭހަވެގެންދާނެ ކަނުލާ އަޑުއަހާފަ ކަމުގަ ވަނީނަމަ. ހިނގާ ބަލާލަމާ. ފުރަތަމަ ތިކުދިންގެ މަސައްކަތަކީ ދިވެހި ބޮޑުފޮތުގެ ހަރަކާތް 6.16 ހެދުން. ހިނގާ ބަލާލަމާ މި ހަރަކާތް ހަދަން މިޖެހެނީ ކިހިނެއްތޯ؟ ތިކުދިން މިޖެހެނީ އިނުން މި ލަފްޒު ބޭނުންކުރެވޭ ހަމަތައް ލިޔެ ކޮންމެ ހަމަޔަކަށް ޖުމްލައެއް ހަދާލަން. ކޮބާ ހަމަ އިނީމަ ތިކުދިން އިނގިދާނެ ހީކޮށްފާނެ އެއީ ކޮބާބާއޭ، ކޮން ހަމަތަކެއްބާއޭ އިނުން ބޭނުންކުރެވޭ. މިސް ތިކުދިން މި ކިޔާލަދިނީ ހާލަތްތައް އެއީ އިނުން ބޭނުންކުރެވޭ ހަމަތަކަކީ. ތިކުދިން ޖެހޭނީ އިނުން ބޭނުންކުރެވޭ ހަމަތައް ލިޔުމަށްފަހު އެ ހަމަތަކަށް ކޮންމެ ހަމަޔަކަށް ތިކުދިން ޖެހޭނީ ވަކިވަކި މިސާލު ލިޔެލަން. ތިކުދިން ފުރިހަމަކޮށްލި ލަވައިން ވެސް އިނގިގެންދާނެ މިސް މި ކިޔާލަދިން ހަމަތައް ނުވަތަ ހާލަތްތައް. ކޮންމެ ކުއްޖަކު ޖުމްލަ ލިޔާއިރު އެ ކުއްޖަކު އަމިއްލައިން ޖުމްލަ ލިޔަންވާނެ. އިނގޭ؟ މިސް މި ކިޔާލަދިން ޖުމްލަތައް އިތުރުން ތިކުދިން އަމިއްލައިން ޖުމްލަ ހަދާލަންވާނެ. އިނގޭ؟ ދެން ހިނގާ މި ހަފްތާގެ ދެވަނަ އަދި ތިންވަނަ މަސައްކަތަށް ބަލާލަން ދޯ. މި ހަފްތާގެ ތިކުދިންގެ ދެވަނަ އަދި ތިންވަނަ މަސައްކަތަކީ ހަރަކާތް 6.17ގެ ހ އަދި ށ. މިސް ތިކުދިންނަށް ކިޔާލަދޭނެ މި މަސައްކަތް ކުރަންވީ ގޮތް. ތިކުދިން 6.17ގެ ހ ގެ މަސައްކަތުގަ ތިކުދިން މިޖެހެނީ ތިރީގައިވާ އަކުރުތައް ރީތިކޮށް ފޮޅުވަތެއް ގޮތަށް ލިޔެލަން. ތިކުދިން ލިޔަމުން ދާއިރު އެ އަކުރެއް ވާނެ ކިޔަމުން ލިޔަން. އަދި ލިޔަމުން ދާއިރު އެ އިންނަ ގަވާއިދަކަށް ތިކުދިން ވާނީ ލިޔަން. އެގޮތުން ބައެއް އަކުރުތައް އަހަރެން މި ޖެހެނީ ރޮނގު މަތީގަ ލިޔަން، އަނެއްބައި އަކުރު އަހަރެން މި ޖެހެނީ ރޮނގުގަ ޖައްސާގެން ލިޔަން. އެގޮތަށް ތިކުދިން ލިޔާނީ އެ ގަވާއިދާ އެއްގޮތަށް ވަރަށް ރީތިކޮށް ތިކުދިން ލިޔެލާފަ މިސްއަށް ފޮނުވާލާނީ. ކޮބާ ހުރިހާ ކުދިން ސާފުވެއްޖެތަ މިހާރު މަސައްކަތުގެ ހ ހަދަންވީ ގޮތް؟ ދެން ހިނގާ ސަވިޔަންޏަށް ބަލާލަމާ. ސަވިޔަނީގަ މީނީ ތިކުދިން ތިރީގައިވާ ލަފްޒުތައް ބޮޑުއަކުރު ކޮށްލަން މި ޖެހެނީ. ހިނގާ މި ލަފްޒުތައް ކިޔާލަމާ ފުރަތަމަ. މުޖްތަމަޢު، ޖަމާޢަތް، ޗާލު، ދިވެހިރާއްޖެ. ކޮބާ ފުރަތަމަ ހިނގާ ބަލަން މި ބަސްތަކުގެ މާނަ ތިކުދިން އިނގޭތަ؟ ކޮބާ މުޖްތަމަޢަކީ؟ އަހަރެމެން މި އުޅޭ ތަނަށް މި ކިޔަނީ މުޖްތަމަޢު ދޯ؟ ޖަމާޢަތް. ޖަމާޢަތް އަހަރެމެން މި ކިޔަނީ ގިނަ މީހުން. ދެމީހަކަށްވުރެ ގިނަ ވެއްޖެނަމަ އަހަރެމެން ކިޔާނީ ޖަމާޢަތް. ދެން މީނީ ޗާލު. އަހަރެމެން ޗާލު ބޭނުންކުރޭ ރީތި އެއްޗެއް ސިފަކުރުމުގެ ގޮތުން އަހަރެމެން ބޭނުންކޮށް އުޅޭ ލަފްޒެއް މީ ޗާލު. ދިވެހިރާއްޖެ. ކޮބާ ދިވެހިރާއްޖެއަކީ؟ ހުރިހާ ކުދިންވެސް އިނގޭނެ އަހަރެމެން ގައުމަކީ ދިވެހިރާއްޖެ ދޯ؟ ތިކުދިން މި ކޮށްލަން މި ޖެހޭ ކަމަކީ މި ލަފްޒުތައް ޖެހެނީ ވަރަށް ރީތިކޮށް ބޮޑުއަކުރު ކޮށްލަން. މިހާރު އެބައިން ދީފައިނީ ތިރީގަ ރޮނގެއް. އެ ރޮނގު މަތީގަ ތިކުދިން ޖެހޭނީ ބޮޑުއަކުރު ކޮށްލަން. މިހާރު ތިކުދިން އެއިނީ މިސާލު ދައްކަދީފަ ބޮޑުއަކުރު ކުރާނެ ގޮތާ އަދި އެ އަކުރެއް ލިޔާނެ ގޮތް. އަކުރު މަތީގަ އެ އަކުރެއް ލިޔާނީ ރޮނގު މަތީގަ ޖައްސާފަ. ތިކުދިން ލިޔާނީ މިސާލު ބަލާގެން ރީތިކޮށް. ތިކުދިން އެހެންވެ މިސްއަށް މި ހަފްތާ ފޮނުވާލަން ޖެހޭނެ ޖުމްލަ ހަތަރު މަސައްކަތެއް. ހަތަރު މަސައްކަތް ނިންމާލާފަ ތިކުދިން މިސްއަށް ވައިބަ ކޮށްލާނީ ހުރިހާ މަސައްކަތެއް. އިނގޭ؟ މި ހުރިހާ މަސައްކަތަކީ ވެސް އެސެސް ކުރެވޭނެ މަސައްކަތެއް. ހުރިހާ ކުދިން އެކަން ހަނދާން ބަހައްޓާގެން މަސައްކަތް ވަރަށް ފަރުވާތެރިކަމާއެކު ފުރިހަމައަށް ނިންމޭތޯ މަސައްކަތް ކުރަންވާނެ. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުން ފިލާގެން ދިޔަ ކަމަށް. އަދި އަންނަ ހަފްތާވެސް އާ ފިލާވަޅާއެކު ތިކުދިންނާ ބައްދަލުވެލާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. Stay safe, stay home. DPS Tele Class.